근데 저걸로 되겠네. 15초부터 되네. 알았어. 얘를 이렇게 숙일 순 없죠. 어떻게 쓰요? 이렇게? 응, 각도를. 우와. 네, 그렇게 해요. 그렇게 하면 좋아요. 야! 야! 삐끗어, 삐끗. 라인 들어가는지 봐서. 될 것 같아. 흘려 내려가는 소리 제기를 또 하고, 여기는 뿌직뿌직이랑 제기 소리 같이 좀 넣고, 여기는 그냥 날아가는 소리를 넣고, 여기 여기 꼬불꼬불하는 그래서 소리. 있었던 거구나. 끝! 여기까지가 1분 19초. 네. 나도 해볼래. 되게 기분 좋아. 네. 좀 씹어보고 싶다. 안 돼요. 맛있을 것 같지 않아? 자몽맛 젤리 같아. 지지예요. 먹으면 안 된다고 와. 써있어요. 셰프다! 거예요. 근데 잘 들어가고요. 들어가죠? 네. 아, 좋아요. 많이 들어가요? 아주 좋아요. 이거 딱 좋아요. 자, 영상 보시면서. 네? 어떡해. 괜찮아. 이건 소리가 좀 더 질감이 있는 소리고. 같이 들어봐. 바닥에 걸릴게요. 잠깐만. 이게 나을겠다. 이게 나. 벽에다가 머리카락 지나가는 소리니까. 근데 이게 들어가요? 너무 안 작아요? 그러면 따로 이제 오버 하면 되고. 해봅시다. 일단 처음부터 다시. 네. 야, 잠깐. 네, 미안해. 귀. 메트로놈이 들어가 있었네. 나는 저기 이 소리가 들어갔으면 좋겠어. 저기에 이걸 뭐라고 해야 되지? 세포 분열. 세포 분열. 세포 분열에 물 소리가 들어갔으면 좋겠어요. 소리가 마음에 일단 드는지. 이건 여기다 쓰면 되겠다. 방금 뽀로롱 할 때, 괴물 지나갈 때. 이건 괜찮은데? 얻어 걸렸어. 숨어. 이거를 아까 물고기로 변하는 장면에 쓸 수 있을 것 같아. 우선 다 살려놓으면 되니까. 아, 징그러. 16초부터 들어가는 디자이너님이 말했던 물속에서 크고 작은 밀가루 반죽을 주무르는 소리를 하겠습니다. 영상 봐야 되죠? 네. 뭐죠? 여기부터죠. 네, 그 세포 분열하는 거부터. 처음부터? 네. 여기. 일단 가봐요. 그거 들어갈 거니까. 여기부터 틀어줄 테니까 보면서 들어가시면 됩니다. 네. 조금 더 뭔가 물기가 있었으면 좋겠는데. 더 물기 있고요. 너무 물기 있나 모르겠다. 어떻게 생각해? 이것도 해보자.
구슬이 떨어져요. 야! 다 빼! 진주술 이거 진짜 빼! 개빡치네 진짜. 이거 다 빼! 이거 뭐야 이거 왜 들어가 있는데? 와, 트롤이다. 다시 녹음할게. 물이 더 들어가야 되면 기다려봐. 정우야 이거 들고 있어. 이거 엄청 빨리 퍼지니까. 이걸로 하자. 다시. 왜 자꾸 방귀 뀌는 소리가 나는 게? 이거 어때? 그거 좋은 것 같아. 다시. 이거 되게 어울리거든? 근데 여기서 좀 더 추가해서 더블링 쳐서 어. 좋겠다. 그리고 이때 이제 얘 태어나면서 걸어가잖아요. 어. 얘 태어나면서 걸어갈 때 발소리 2개 넣고, 그리고 얘가 움직일 때마다 옷소리 조금씩 더 넣어야 돼요. 여기 얘기하는 거. 아니 걸어갈 때부터 세포 분열해서 걸어갈 거예요. 앞에 여기 전에 이거 전에 여기 발 디잖아. 요 소리. 발소리 없잖아. 발소리 넣어야 돼. 발소리 쉬워요. 기다려봐요. 내가 지금 닦고. 찹찹 해야 돼. 찹찹 찹붕 찹찹. 좀 더 사각사각했어야 되는데. 아니야 그 바닥에 그 시멘트 바닥에다가 발 디디는 거니까. 아 이거 울린다. 손바닥에 하나 올려. 그럴 거면 둔탁한 것 위에 맛 그거 해야 돼. 이렇게 하면 어때? 원래. 그냥 찰박찰박하게 안 되잖아. 아 걔를 여기다 칠하고. 응. 아니야. 원하는 질감을 얘기해봐. 애기들 짝짝짝짝 나 애기 걸어가잖아. 싫어해. 애기들이 그렇게 걸어가냐? 너 인크레디블 2 안 봤어? 그거 고양이지. 잭잭은 이렇게 걸어가거든. 진짜? 조용히 하라고! 오케이. 타이밍 괜찮은 거 같잖아. 네 괜찮은 것 같아요. 보지도 않아. 괜찮은 거 아니야? 당연하죠. 후가 안 나, 진짜. 오, 여기부터. 여기까지 되게 어. 그거 해요, 지금. 네 여기부터. 자 이제 옷소리 들어갑니다. 지금 우리 한 30초 정도 했는데, 네 1시간 지났어요. 30초 아니라 15초 했네요. 네 원래 이래요. 빠른 편이에요. 됐다. 좀 더 얇은 소리 없을까? 괜찮지? 바람막이 없어 오, 바람막이. 시원해. 문 좀 열어놔라. 더워. 땀차. 이걸 하자. 해보고 아니면 짜시고. 냄새나. 응? 네. 내놔. 내놓으라고. 아니에요. 빨리 그거 드시고. 왜 향수 뿌려놨어. 냄새 난다 이러면서. 내가 싫어하는 냄새. 됐대요. 이거 좋은 거 같은데? 네. 뭐라고 뭐냐 이거. 뭐
자꾸 날 침뱉고 베풀에 넣어놓잖아. 아, 왜 하필이면 막바지에 이렇게 했어? 뭐라 그런 거야? 아니 그거 다 안 써. 무서워. 기다려봐. 개똥. 조용히 해봐. 2초 뒤에 그만하라 그래서 됐어 라고 한 걸 거야. 개똥이구만 누가 더 됐어. 됐어 누가 들어도 개똥이구만. 됐어. 허, 씨. 이제 괴물들 소리 넣을 건데 잠깐 나 이거 테스트 좀. 나 모니터 켜줘. 한다? 우리 켜져 있어. 들어가. 들어갔지? 안 예쁘다 소리가. 못하겠다. 살짝 만들어. 맛있다. 야, 먹으려고 산 거 아니라고! 짭 소리가 나면 안 되는데 원래 호두 깨물거든? 근데 호두를 내가 못 깨물어. 호두 깨물면 이빨이 나가. 아유, 골다공증이야. 나이. 내가 해볼까? 어떻게? 아니. 응. 너 그냥 배고파서 먹는 거야. 응. 까드득 하는 소리가 나왔으면 좋겠거든. 누가 봐도 가자 씹는 소리야. 다른 소리 듣지. 다른 거 씹으면 이빨 나간다고. 이거 먹어. 까드득 소리라며. 맛있다. 이게 소리 너무 많이 들어가도 안 될 것 같아. 내가 생각해봤는데. 그리고 나 땀나. 나도 땀나. 응. 되게 좋아해. 그럴 것 같아. 괴물까지만 하고. 잠깐 쉬자. 쉬자. 지금까지만 하고. 모니터 들어가죠? 지금 소리 들어오는데? 모니터. 네. 이게 모니터예요. 아니. 누가 뭐 다른 소리 들어와갖고. 뭐? 누구 움직이지 마. 그대로 멈춰라. 아, 내 귀다. 미안. 죽여버려. 발소리 타이밍만 맞추면 될 것 같지 않니? 이제 반쯤 포기하고 있어. 너무 좋았다. 이제 여기 장면이 뭐가 나와야 돼? 여기부터 딱 여기부터 나와야 될 것 같은데. 여기서는 그냥 계속 이 소리 나고 그리고 뽀글뽀글 나오는 어디까지? 데까지 것 같아. 그 애가 여기까지? 꼬여 있는 데까지 여기까지. 여기서부터는 또 찰떡 소리 나야 돼. 여기서부터 바뀌는 거죠, 그럼. 응. 죽여버릴 거야. 다시. 아까 이제 바이브가 안 나오고. 여기서부터 쓸게요. 네. 너무 빨라. 알았어. 이거 한 번 더? 아, 이렇게 해야겠다. 요즘 아니지 않냐, 방금. 아, 됐어. 다시. 방금 얘 좋았다. 좋았어. 그러니까 이런 걸 원했다고. 그 소리 어디로 갔지? 이거? 잠깐만 장난 누나했다 하지 마 진짜. 이거 될 거니까. 이거 넣고 싶어서. 방송에 괜찮다 이거. 그치. 여기 같이 넣어야겠다. 넣자. 자. 여기까지. 알았어. 오 괜찮았어. 들어봅시다. 뛰는 목소리. 소리 난다.
이렇게 하는 거. 이제 이걸 뭐라고 이제 할 걸 뭐라고 해야 돼? 비 올 때 쪼개지는 거니까 비참사. 참.